މަގޭގެ ބުޅަޔޯ. ސިންގާއެއް. އެ ސިންގާ ވެސް ކިހިނެއް މަންމާ ހަދަންވީ؟ ގެރި ކިރު ބޯލާފަ، ގެރީގެ ކިރު އަމިއްލަ ގެރި ކޮސް ކިރުން ހަދާލަދޭން. ހާދަ މީރޭ. ގެރީގެ މަންމައަކީ އުއްބައްތިއެއް. ނޫން، ރެބިޓެއް. އެ ރެބިޓަކީ ވަރަށް ރަނގަޅު. އެ ގެރީގެ ބައްޕައަކީ މަލެއް. މަލެއް ނޫން އިނގޭ. މުސަޅެއް. މުސަޅަކީ ރެބިޓްތަ؟ ދެ ރެބިޓު އެބައުޅޭ. އަވަހަށް ދޭ. ޒުލާ ގޮއްސި. ހިނގައްޖެ. ހިނގައްޖެ. ބުނީމަ އެއްކަލަ އެލިފަންޓްގެ މަންމަ ބުނެފި. އެލިފަންޓް ކިޔަނީ ކީކޭ؟ އޭގެ މަންމަ އެތުގެ. އެތުގެ މަންމަ ބުނެފި. ހިނގާށޭ ކޮސް ކިރު ބޮއެގެން އަވަހަށް ޒުލަށް ދާ. ކޮސް ކިރު. މަންމަ ހާދަ މީރޭ. އެލިފަންޓްގެ މަންމައަކީ ޓީޝާޓް. ޓީޝާޓްކޮ. ދެން އެލިފަންޓްގެ ބައްޕައަކީ ވެސް އެތެއް. ދެން ގޮސް ޒުލާ. ހިނގައްޖެ. ހިނގައްޖެ ޒުލާ. ގޮއްސަ. ނޫން، ގޮއްސަޔޯ. ގޮއްސަ ރަނގަޅޭ، ގޮއްސަ ރަނގަޅޭ. ގޮއްސަޔޯ މިކީ އަނެއް އަދި އެކަތި. ސިންގާ ކޮންމެ މިހާރު ތިނެތި ހަމަވެއްޖެ ދޯ؟ ސިންގާ ނުދޭ އަދި. ސިންގާ ވެސް ކިޔަވާ ކުރޭ. އެހެން ދޯ ވަނީ. ދެން ގޮއްސަ ބުނެފި. އޭ، އޭ، ކޯންޗޭ؟ ބުނެމަ ބުނެފި. މަންމާ، މި ކޯންޗެއްތަ؟ ނަގާ ދީފި މުސަޅު. މާމަރޭ، އަނެއް، މައުސްއަށް ކިޔަނީ ކޮން ނަމެއް؟ އިކަންޖެ. އިކަންޖެ. ނޫން، މައުސްއަށް ކިޔަނީ. މީދާ. އާ، މީދާ. މީދަލާ. ރެޓް. މީދަލަށް ކިޔަނީ އަސްލު ރެޓް. ރެޓް. މީދަލާ. މީދަލާ. އާދޭ، މަށަކީ ދާން. މަގޭ ގަޔަށް ހާދަ ދޮނޭ ކަލޭ. ދީބަލަ އަހަންނަށް ވެސް ދޮނެއްގެ އެއްކަލަ. އެ ބުނެފި. އެ ބުނީ، އޭ، އޭ، އަހަރެން ބޭނުމެއް ނޫން ދޮން ކުރާކަށް. އަވަސް، އަވަސް. އަޅޭ، އެހެން ކިޔާކިޔާފަ ތި ދިނީ ބަލާބަލަ މުޅި ގެ ދޮންކަން މިހާރު. އެއްކަލަ ސިންގާ ސުރިޔާނަ ދޮންކޮށްލާ ގެއަށް ފޮނުވާލާ. ދެން ހުރިހާ ލަޔަންމެން ގޭގެ، ހުރިހާ ގޭގެ ވެސް، ސަންޝައިންގެ، އެރަމާގޭގެ، ނަރުގޭގެ، ބާލިސްމާގޭގެ. ހުރިހާ ގެއަކުން ބުނެފި. އޭ، ހާދަ ދޮނޭ. ބުނީމަ ބުނެފި. އެއުޅެނީ މީދަލެއް ނޫނޭ އަހަރެމެން ދޮންކުރީ. އެ ހިސާބުން ވާހަކަ ނިމުނީ.